కోనసీమ ప్రాంత అభివృద్ధి ప్రదాత దివంగత లోకసభ స్పీకర్ జీఎంసీ బాలయోగి అని నారా లోకేష్ యువజన ఫౌండేషన్ రాష్ట్ర అధ్యక్షులు మండపాక సుబ్బు అన్నారు. బాలయోగి 21వ వర్ధంతి సందర్భంగా అన్న ఎన్టీఆర్ జనార్దన్ గ్యారేజ్ లో ఆయన బాలయోగి చిత్రపటానికి పూలమాలలు వేసి నివాళులు అర్పించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ కోనసీమ ప్రాంతంలో ఎక్కడ చూసినా బాలయోగి ముద్ర స్పష్టంగా కనిపిస్తోందని అన్నారు. లోక్సభ స్పీకర్గా తెలుగువారి కీర్తి చాటారని, తెలుగుదేశం పార్టీ అభివృద్ధికి విశేష కృషి చేశారని కొనియాడారు. వారి ఆశయాలకు అనుగుణంగా పనిచేసి తెలుగుదేశం పార్టీని తిరిగి అధికారంలోకి తీసుకొస్తామని అన్నారు. ఈ సందర్భంగా అన్న ఎన్టీఆర్ జనార్దన్ క్యారేజ్ ద్వారా ఫౌండేషన్ గౌరవ అధ్యక్షుడు చుండ్రు వీర్రాజు చౌదరి ఏర్పాటు చేసిన భోజనాలు పేదలకు పంపిణీ చేశారు. కార్యక్రమంలో ఫౌండేషన్ సభ్యులు పాల్గొన్నారు. స్వర్గీయ జీఎంసీ బాలయోగి గారి 21వ వర్ధంతి సందర్భంగా నారా లోకేష్ యువజన ఫౌండేషన్ ఆధ్వర్యంలో పేదలకు అన్నా ఎన్టీఆర్ జనార్దన్ క్యారేజీలో రాష్ట్ర గౌరవాధ్యక్షులు ఏర్పరిచిన భోజనాలను మరి ఈరోజు పేదలకు పంపిణీ జరిగింది. అదేవిధంగా కోనసీమ జిల్లాని అభివృద్ధి చేసిన మహనీయుడు స్వర్గీయ జీఎంసీ బాలయోగి గారు, మరి స్పీకర్ పదవికి వన్నె తెచ్చిన మహనీయుడు స్వర్గీయ జీఎంసీ బాలయోగి గారు మన ముందు లేకపోయినా ఆయన ఆశయాలతో మన తెలుగుదేశం పార్టీకి ఫౌండేషన్కి మరెన్నో సేవలు అందిస్తున్న వారి అబ్బాయి హరీష్ బాలయోగి గారికి నా హృదయపూర్వక అభినందనలు తెలుపుతూ, మరి ఈరోజు ఫౌండేషన్లో పేదలకు భోజన వసతి కల్పించిన రాష్ట్ర గౌరవాధ్యక్షులు చుండ్రు వీర్రాజు చౌదరి వారికి నా హృదయపూర్వక అభినందనలు తెలుపుతూ, మరొక్కసారి మహనీయుడు జీఎంసీ బాలయోగి గారికి ఘనమైన నివాళులు అర్పిస్తూ మీ రాష్ట్ర అధ్యక్షులు మండపాక సుబ్బు. జోహార్ జీఎంసీ బాలయోగి.